ఎవ్రీవన్ ఫ్రెండ్స్, ఇక్కడ నేను ఈ డ్రెస్ని చూపిస్తున్నాను. నా ఓల్డ్ డ్రెస్ని నేను జీన్స్ మీద షార్ట్ డ్రెస్ లాగా 3/4 లెంత్ తోటి డ్రెస్సుని అయితే కుట్టుకుంటున్నాను. ఈ వీడియోలో మీరు ఓల్డ్ డ్రెస్సుని షార్ట్ డ్రెస్ లాగా ఎలా యూస్ చేసుకోవచ్చు అంటే చినిగిపోయినా లేకపోతే టైట్ అయిపోయినా అది పాడేయకుండా ఇలా ఐడియా ఎలా చేయాలనేది నేను ఈ వీడియోలో చూపిస్తున్నాను. నేను మ్యూజిక్ యాడ్ చేస్తున్నాను ఫ్రెండ్స్, మీకు అర్థమవుతుందనేసి అనుకుంటున్నాను. సో ఇక్కడ మీ దగ్గర ఏవైనా ఓల్డ్ డ్రెస్లెస్ ఉంటే ఇలా షార్ట్ డ్రెస్ లాగా కుట్టుకోవచ్చు. అప్పుడు కొత్త న్యూ డ్రెస్ లాగా కనిపిస్తుంది, ఒక డిఫరెంట్గా కనిపిస్తుంది. సో వీడియో చూసి ఎలా ఉన్నది నాకు కామెంట్లో కామెంట్ చేయండి. థ్యాంక్ యూ సో మచ్.